హాయ్! హలో! వెల్కమ్ బ్యాక్ టు అవర్ మినీ వ్లాగ్. ఇవాళైతే డ్యాడీ కోసం ఫ్రైడ్ రైస్ ప్రిపేర్ చేస్తున్నాను. ఇప్పుడైతే స్టవ్ ఆన్ చేసుకొని ఒక దాకా పెట్టుకొని అందులో ఆయిల్ వేసుకొని ఆనియన్స్, పచ్చిమిర్చి బాగా వేగాక ఉప్పు, పసుపు వేసుకోండి. ఈ ఫ్రైడ్ రైస్‌కి 3 ఎగ్స్ అయితే యూజ్ చేస్తున్నాను. అదైతే ఇందులో మిక్స్ చేసేయాలి. అయ్యో! ఒక మెయిన్ ఇంగ్రీడియంట్ అయితే మర్చిపోయాను. అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకొని బాగా వేగనిచ్చేయండి. ఇంక అందులో కొంచెం కారం వేసుకొని బాగా మిక్స్ చేసేయండి. ఇప్పుడు రైస్ అయితే అందులోకి ట్రాన్స్ఫర్ చేసుకోండి. మన టేస్ట్‌కి తగ్గట్టు సాల్ట్, కొంచెం పొడి మసాలా కూడా యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోండి. ఇంకేముంది, మన వేడి వేడి ఫ్రైడ్ రైస్ అయితే రెడీ అయిపోతుంది. మీ దగ్గర కొత్తిమీర ఉంటే గార్నిష్‌కి వేసుకోండి. నా దగ్గర అయితే అవైలబుల్ లేదు. ఇంక డ్యాడీ కోసం అయితే లంచ్ బాక్స్ తీసుకువెళ్తున్నాను. నా వీడియో ఎండ్ వరకు చూసినందుకు థ్యాంక్ యూ. వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి.